원장님, 첫날 밤 이야기 해주세요. 첫날 밤 갑자기? 어느 날? 이런 질문을 한 이유가 있습니다. 요즘 신혼부부들 첫날 밤이 아니죠. 아, 그런가요? 그럼요. 예비 신랑분들 환자도 많이 오잖아요. 아, 그 얘기 하려고? 네, 결혼 전 코골이 문제를 해결하려고 많은 분들이 찾아오시는데 예비 신랑, 남편 코골이가 오늘 영상의 주제입니다. 근데 보통 코골이는 남자들이 많은데 그 배우자분의 수면의 질이 급격하게 떨어지죠. 신혼인데 각방을 쓴다면 슬픈 일인 것 같아요. 슬픈 것뿐만 아니라 남편들의 코골이로 각방을 쓴다는 것 자체는 해결책이 아니라 어떻게 보면 소리만 피한 미봉책이 될 뿐이죠. 더구나 심한 코골이는 수면무호흡증을 동반하기 때문에 더 악화되기 전에 치료를 꼭 해야 합니다. 수면무호흡증이요? 이 PD 이제 다 알면서 왜 그래? 새해니까 처음 하는 것처럼 교과서적으로 한번 말씀해 주세요. 수면무호흡증이란 잠을 자는 동안 기도가 좁아지거나 막히면서 호흡이 반복적으로 멈추는 질환을 말합니다. 이때 코골이는 수면무호흡증에서 가장 흔히 나타나는 신호 중 하나일 뿐이죠. 즉 코골이 자체가 병이라기보다는 수면 중 기도가 좁아졌다는 사실을 알려주는 하나의 경고 신호라고 보시면 됩니다. 그럼 모든 코골이가 수면무호흡증은 아니군요. 코를 곤다고 해서 모두 수면무호흡증은 아니죠. 코골이가 크고 불규칙하고 중간중간 숨이 멎는 양상이 보인다면 수면무호흡증을 의심해 봐야 합니다. 문제는 이런 상황이 자는 동안 이루어지는데 어떻게 알 수 있을까요? 아, 그래서 각방을 쓰면 안 된다는 건가요? 옆에서 자는 사람이 코골다 숨을 멈추는지 알아보기 위해서? 그건 아니죠. 자, 코골이 수면무호흡증은 모두 자는 동안 일어나는 일이니까 검사가 중요하다고 강조드립니다. 아무리 옆에서 같이 자는 사람이 관찰한다고 해도 수면 시간 내내 지켜볼 수도 없고 지켜본다고 해도 이게 무호흡인지 아닌지 일반인은 사실 구분하지 못해요. 병원에 내원하시는 보호자분, 환자분 같이 오시는 분들 중에서 같이 매일 자는데도 불구하고 내 남편은 단지 코만 골아요 라고 얘기해 주는 분들이 정말 많아요. 우리가 상상하는 무호흡은 막 컥컥거리고 막 숨 넘어가고 이런 것만 상상을 하시는데 실제로 조용하게 남이 느끼지 못할 정도의 무호흡이 간헐적으로 나타나는 분도 굉장히 많기 때문이에요. 이때 코골이 수면무호흡증 그리고 수면에 다른 문제는 없는지를 정확하게 알 수 있는 검사가 바로 수면다원 검사입니다. 수면다원 검사는 잠을 자는 동안 나타나는 여러 생리 신호를 동시에 측정해서 수면의 질과 호흡 상태를 객관적으로 평가하는 검사입니다. 검사 중에는 뇌파를 통해 잠의 깊이를 확인하고 호흡의 흐름, 산소 포화도, 심박수, 가슴과 배의 다리 움직임 등을 함께 기록하게 되죠. 자는 동안 숨이 몇 번이나 멎는지, 얼마나 자주 반복되는지, 그리고 그로 인해 수면이 얼마나 방해받는지를 숫자로 정확하게 확인할 수 있어요. 그래서 수면다원 검사는 코를 곤다, 숨이 멎는 것 같다는 주관적인 느낌이 아니라 실제로 수면 무호흡증이 있는지 있다면 어느 정도인지를 명확하게 판단하는 기준 검사라고 보시면 됩니다. 저는 배우자가 코를 골면 코를 골다가 무호흡이 있는지 확인해보고 없는 것 같으면 각방을 써도 될 거라 생각했어요. 이게 바로 잘못된 문제 해결 방법이죠. 이 PD, 뇌파를 알 수 있어요? 아니요? 있다면 초능력이죠. 맞습니다. 또 이 수면 다원 검사가 중요한 이유는 바로 치료법을 정하는 기준이 되기 때문입니다. 수면 다원 검사를 하면 RDI를 알게 되는데요. 이 RDI라고 하는 것은 수면 중 1시간 동안 호흡이 방해받는 횟수를 숫자로 나타낸 수치입니다. 이 수치를 기준으로 수술적 치료를 할지 비수술적 치료를 할지 치료의 방향이 완전히 달라지게 되죠. 코골이를 검색하면 스프레이부터 이상한 운동기구까지 많은데 이런 건 어떻게 생각하세요? 코골이를 완화하기 위한 여러 요법들을 찾아보시는데 솔직히 말씀드리면 대부분 근거가 부족한 게 사실이에요. 그렇다고 하지 말라고 단정적으로 말하진 않을게요. 다만 해보고 싶으시다면 반드시 먼저 수면다원 검사를 받으시고 RDI 5 미만인 것을 확인하시고 시도해보세요. 알아보신 방법들이 실패하더라도 중단해도 손해볼 건 없습니다. 문제는 내 느낌 외에는 정말로 좋아졌는지 아닌지를 객관적으로 비교할 방법이 없다는 걸 결국 깨닫게 된다는 점입니다. 그래서 결론은 간단하죠. 검사 없이 하는 어떤 시도도 좋아졌는지 아닌지를 확인할 수 없다는 사실입니다. 제대로 된 치료는 검사부터 시작합니다. 그리고 이 검사와 치료법은 나라에서 정한 공식 방법이기 때문에 건강보험도 적용이 되는 거죠. 많은 분들이 잘못된 방법을 찾다가 멀리 돌아오시는 일이 없었으면 저는 좋겠어요. 그래서 수면은 현도지는 계속됩니다. 마무리 인사 해주세요. 수면은 현도진 시청자 여러분, 여러분들의 수면이 조금이라도 더 나아지시기를 바라면서 새해에도 복 많이 받으세요. 잘 자요.